చేశారు నడి సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. సో ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన ఫొటోస్, ఏ ఫొటోస్ అయినా పర్వాలేదు. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు ఇదే ప్రాసెస్. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఫ్రెండ్స్. మొత్తం ఫొటోస్ని ఇలాగే కంప్లీట్గా యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి 3 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇది కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ఇలా 3 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ చేసుకోండి. 3 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ చేసుకోండి. సో కంప్లీట్గా ఇలాగే చివరి వరకు ఇదే ప్రాసెస్. సో లాంగ్ ఫొటోస్ ఉంటాయి కదా, వాటిని మాత్రమే యాడ్ చేసుకోండి. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో లాంగ్ సైజ్ ఫొటోస్ ఉంటాయి కదా, ఇక్కడ నుంచి మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి 1 2 3 4 5, సో మొత్తం 5 ఫొటోస్ యాడ్ చేసుకోవాలి. మళ్ళీ ఇక్కడ 3 ఫొటోస్ వదిలేసి ఒక ఫోటో, మళ్ళీ 3 ఫొటోస్ వదిలేసి ఒక ఫోటో, సో మళ్ళీ 3 ఫొటోస్ వదిలేసి ఒక ఫోటో. లాస్ట్ ఇక్కడ 28 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో పేస్ట్. సో సెకండ్ ఫోటో పేస్ట్ చేసి 3 ఫొటోస్ వదిలేసేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి వరకు ఇది సేమ్ ప్రాసెస్ ఉంటుంది. సో 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా ఇదే ప్రాసెస్ ఉంటుంది మొత్తానికి సేమ్. ఇలాగే ప్రతి దానికి 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇలా కంప్లీట్గా ఇక్కడ వరకు యాడ్ చేసుకోండి. టైమింగ్ చెప్తా ఇచ్చో. ఇక్కడ 17 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి ఇక్కడ మధ్యలో ఈ ఫొటోస్ గ్యాప్ ఇచ్చేసి మళ్ళీ ఇక్కడ నుంచి 23 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూ చేసుకోండి. మళ్ళీ లాస్ట్ ఇక్కడ 29 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో మూడవ ఫోటో నుంచి పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో ఉందిగా, దీన్ని కూడా పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసి మళ్ళీ 2 ఫొటోస్ పేస్ట్. ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, ఆ 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. సో మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి, ఇంకో 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే ప్రతి ఫోటోకి ఇదే ప్రాసెస్. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు ఇదే ప్రాసెస్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి.
సో కంప్లీట్‌గా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటది. 2 ఫోటోస్ యాడ్ చేసుకోండి. మధ్యలో 2 ఫోటోస్ వదిలేసి మళ్ళీ 2 ఫోటోస్. సో చిన్న సైజ్ ఫోటోస్ ఉంటాయిగా వాటిని మాత్రమే యాడ్ చేసుకుంటూ చివరి దాకా ఒక్కటే ప్రాసెస్ ఉంటది. లాస్ట్ వరకు సేమ్ ఉంటది. సో లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో లాస్ట్ 29 సెకండ్, 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.